안녕하세요. 법률정거장의 정혜인 변호사입니다. 오늘은 심각한 코골이가 이혼 사유가 될 수 있는지 알아볼 건데요. 이게 코골이로 이혼이 될까? 이 부분에 대해서는 이제는 단순히 웃고 넘어갈 문제는 아닌 것 같습니다. 실제로 이 문제로 인해 상담을 받기도 하고 배우자의 코골이 문제로 인해서 고통을 겪는 그 부부들이 많이 있습니다. 그리고 심각한 경우 이혼까지 고민하는 그런 부부들이 실제로 계시는데요. 코골이가 왜 혼인 생활에 문제가 될까요? 이게 우선 배우자의 수면을 방해합니다. 수면이 방해가 되면 아무래도 이제 건강 상태가 악화되는데요. 면역력이 저하되고 이제 집중력이 되는 문제가 또 발생합니다. 그리고 다른 이유는 이제 부부 관계가 악화될 수가 있습니다. 왜냐하면 이제 코골이가 심한 경우 이제 분리수면을 하시는 경우들이 많잖아요. 그래서 이럴 때 각방 생활을 한다든지 이런 것들이 지속이 되면 아무래도 부부관계 사이가 악화될 수가 있는 거죠. 그러면 이 코골이만으로 이혼 사유가 될까요? 우선 일반적인 이혼 사유로 보기는 어렵습니다. 그러나 다음과 같은 경우라면 이제 이혼 사유가 될 수가 있는데, 우선은 치료가 가능하지만 이제 코골이에 대해서 이제 치료가 가능하지만 이 정도로 이제 병원에 가서 치료받을 건 아니다. 그래서 본인이 치료를 완강히 거부하는 경우, 각방 별거가 이제 지속이 돼서 이제 부부 관계가 파탄이 된 경우, 코골이로 인한 수면 방해로 인해서 신체적, 정신적 건강이 심각하게 악화된 경우, 이런 경우에는 민법 제840조 제6호의 혼인을 계속하기 어려운 중대한 사유에 해당될 수 있을 것 같습니다. 코골이가 이혼 사유가 될 수 있는지 하급심 판례에서 이제 명시적으로 언급이 된 거는 찾기는 힘들지만, 이제 코골이로 인해서 그 각방 별거가 길어진 경우, 이건 부부 간의 갈등의 요소로 인정이 된 사례는 있습니다. 그러면 이혼 전에 코골이로 인해서 이제 배우자의 코골이로 인해서 이제 고통받을 때 이혼을 하기 전에 어떤 걸 하셔야 되는지 알려드리겠습니다. 우선 제일 중요한 건 부부간의 대화 시도입니다. 그래서 부부간의 대화를 통해서 내가 얼마나 고통을 받고 있는지, 아니면 같이 해결책을 같이 찾아볼 수도 있고요. 그래서 이런 대화를 통해서 이제 해결 방법을 찾고 이제 갈등을 줄일 수가 있습니다. 그리고 두 번째로는 이제 병원 치료를 받는 거죠. 요즘에는 그런 수면 클리닉, 그런 것들을 통해서 이제 코골이를 이제 치료하시는 분들이 많이 실제로 계십니다. 그러고서도 이런저런 노력을 하고도 방법이 없을 땐 최후 수단으로 이제 그때 이혼을 고려할 수가 있습니다. 그런데 이제 제가 아까 말씀드렸다시피 이제 코골이만으로 이혼 사유가 되기 힘들잖아요. 그래서 이혼 소장을 내기 전에 우선은 나는 이렇게 노력을 했다, 이런 걸 법원에 보여줄 필요가 있습니다. 그래서 진료 기록, 대화 내역, 상담 내역, 이런 것들을 코골이로 인한 이혼 소장을 내기 전에 이제 증거로 모아두시는 게 좋겠습니다. 결국에 이제 코골이로 인한 이혼에서 중요한 것은 이제 코골이 자체보다는 배우자에 대한 배려가 핵심 포인트라고 볼 수 있습니다. 만약에 내가 코골이가 있지만 이혼을 원하지 않는다면 배우자와 대화를 하거나 이제 병원 치료를 받으려는 이제 적극적인 노력을 통해서 이제 문제를 해결하려는 의지가 있었음을 보여주는 것이 좋겠고요. 반대로 내가 이혼을 하고 싶다, 그러면 내가 이렇게 대화를 요청하고 상대방에게 여러 가지 방법을 시도했지만 상대방의 완고한 거부로 혼인관계가 파탄되었다는 점을 입증을 하셔야겠습니다. 결국에 이제 중요한 것은 배우자에 대한 배려가 결국 이혼 소송에서 중요하게 고려될 수 있다는 점을 꼭 기억해 두셨으면 좋겠습니다. 오늘은 여기까지입니다.